검은말 코손바닥 사슴은 세상에서 가장 작은 사슴 중 하나예요. 키가 40cm도 안 되고 몸무게도 10kg 정도밖에 안 돼요. 검은 털에 흰 반점이 있어 마치 작은 숲속 유령 같죠. 야행성이어서 낮에는 숨어 있고 밤에 활동해요. 적을 피하기 위해 뛰어오르는 점프력이 엄청나요. 소리를 거의 내지 않고 조용히 움직여요. 위험을 감지하면 잽싸게 숲속으로 사라져요. 작지만 빠르고 민첩한 이 사슴은 남미의 밀림에서 살아가요.